పవర్ స్టార్ పవన్ కళ్యాణ్ కోసం 10 కోట్ల కారు కొన్నారట అన్నయ్య మెగాస్టార్ చిరంజీవి. విషయాలు ఇప్పుడు సోషల్ మీడియాలో ఎంతో వైరల్ అవుతోంది. పవర్ స్టార్ పవన్ కళ్యాణ్ కోసం మెగాస్టార్ చిరంజీవి ప్రత్యేకంగా కారు కొన్నట్టుగా తెలుస్తోంది. పవన్ కళ్యాణ్ కోసం ఇప్పుడు ఈ అద్భుతమైన ప్రయత్నాలు చేసినట్టుగా తెలుస్తోంది. ఈ విషయాలు ఇప్పుడు సోషల్ మీడియాలో ఎంతో వైరల్ అవుతోంది. పవర్ స్టార్ పవన్ కళ్యాణ్ రాజకీయాల్లో జనసేన పార్టీ కోసం ఎంతగానో కష్టపడుతున్నారు. అందుకే ఇప్పుడు పవన్ కళ్యాణ్కి తోడుగా ఇప్పుడు మెగాస్టార్ చిరంజీవి ముందుకొచ్చారు. పవన్ కళ్యాణ్కి తోడుగా జనసేన పార్టీ కోసం మరి ఎంతో ఖర్చు పెడుతూ మరి ముందుకు వేస్తున్నారు పవన్ కళ్యాణ్. ఆయనకి రాజకీయంగా ఎంతో అద్భుతమైన భవిష్యత్తు ఉండేలాగా ఇప్పుడు పవన్ కళ్యాణ్కి తోడుగా ఇప్పుడు మంచి కార్ని కూడా తీసిచ్చారట. పవర్ స్టార్ పవన్ కళ్యాణ్ కోసం దాదాపు 10 కోట్ల కార్ని బహుమతిగా ఇచ్చారట మన మెగాస్టార్ చిరంజీవి. ఈ విషయాలు ఇప్పుడు సోషల్ మీడియాలో ఎంతో వైరల్ అవుతోంది. పవర్ స్టార్ పవన్ కళ్యాణ్ వారాహి యాత్ర ప్రారంభించేటప్పుడు ఈ కార్లో కూడా ప్రయాణించాల్సిందిగా పవన్ కళ్యాణ్కి ఏ ఇబ్బంది కలగకుండా ఒక సౌకర్యవంతంగా కారు కొనిచ్చినట్టు తెలుస్తోంది. గతంలో ఆయన దగ్గర ఉన్నటువంటి బెంజ్ కార్ని ఈ జనసేన పార్టీ కోసమే అమ్మేశారు. అందుకే ఇప్పుడు అలాంటి ఒక కొత్త కార్ని పవన్ కళ్యాణ్ కోసం బహుకరించారట మెగాస్టార్ చిరంజీవి. అన్నయ్య ఇచ్చిన బహుమతిని కాదనలేరు పవన్ కళ్యాణ్. అందుకే వాటిని స్వీకరించినట్టుగా తెలుస్తోంది. ఈ విషయాలు ఇప్పుడు సోషల్ మీడియాలో ఎంతో వైరల్గా మారింది. మరి పవర్ స్టార్ పవన్ కళ్యాణ్ రాజకీయ అరంగేట్రం ఇప్పుడు హోరాహోరీగా సాగుతోంది. పవన్ కళ్యాణ్ మెగాస్టార్ చిరంజీవి కాంబినేషన్ ఎలా కొనసాగుతోంది? రాజకీయాల్లో ఇద్దరు కలుస్తారా అంటూ అందరూ కూడా ఎదురు చూస్తున్నారు.